จ้า สวัสดีจ้าพ่อแม่พี่น้องทุกๆคนเนาะค่ะเนาะ มื้อนี้พวกเฮาครอบครัวอีสานนอนนาก็สิได้พากันมาเฮ็ดภารกิจม้างรถคือเก่าล่ะพ่อแม่พี่น้อง โอ้ เป็นหยังน้อบัดนี้ ก่อนสิลงอันไถไฮ่ก็ได้ม้างอีกคือเก่าล่ะพ่อแม่พี่น้อง ปีนี้ก็ได้ มื้อนี้ก็เป็นวันเสาร์แล้วเนาะค่ะเนาะ มีอันเด็กน้อยได้ซอย โอ้ พ่อแม่พี่น้องเบิ่งน้ำ โอ้ คุณย่าคือเหี่ยวแฮง พ่อแม่พี่น้องเบิ่ง น้ำอยู่ในกอง อยู่ในถัง มื้อนี้มีหมู่น้องฟ้ามาซอยเนาะค่ะเนาะ นายนิวเพิ่นหยุดโรงเรียนมาซอยกันเฮ็ด มาฝึกงานนำพ่อ ต้น ครับ ครับ เปลี่ยนซีลพวงมาลัยเนาะ มือหนักมันอยู่ครับ เดี๋ยวอันนี้ พอแล้ว ดึงแล้ว ใช่ น้ำเข้ากองอีกแล้วพ่อแม่พี่น้อง ฮอดเวลาสิลงไฮ่ลงนา สิลงไฮ่บ่ได้ สิลงนาว่าซั่น สิลงไฮ่เตรียมดินปลูกอ้อยกะม้างอีกคือเก่าล่ะค่ะ ปีนี้ก็ได้ ตะพัดมานอนนา ม้างสามเทื่อแล้วพ่อแม่พี่น้อง ม้างเครื่องใหญ่แบบนี้เนาะค่ะเนาะ หางก็ต้องได้ม้าง หางก็บ่ม้าง เพิ่นอยากอาบน้ำปะแป้งใหม่ซื่อๆดอก มื้อนี้บรรยากาศก็ฝนตกคือเก่าล่ะพ่อแม่พี่น้อง ตกเบิดคืนเนาะค่ะเนาะ อยู่ทางบ้านโพธิ์พี้ บ้านพ่อแม่พี่น้องก็ตกคือกันติเนาะค่ะเนาะ มืดมาอีกแล้วค่ะพุ้นน่ะ บรรยากาศที่ทุ่งนามืดมาอีกแล้ว พายุเข้าเนาะค่ะเนาะ พ่อแม่พี่น้องหมู่เจ้าว่าจักปีแล้วค่ะนี่ รถคันนี่ แต่มาอยู่นำเฮาจักปีแล้วพ่อใหญ่ 20 ปี ฮอด 20 อยู่บ่า มันอยู่บ้านโพธิ์ 20 ปี มันอยู่นำเฮานี่แหม 10 กว่าปี 17 ปีบ่ได้ ว่าได้ 15 16 17 17 ปี เพราะว่าอั่นออกก่อนนายฟ้า พ่อแม่พี่น้องเบิ่งรถค่ะ เบิ่งอู่ อู่อยู่เทิงอันพวนน่ะ แขนอยู่เทิงรถตอกตอนอยู่ค่ะ รถไถพ่อลูกอ่อน บ่ทันได้แกะออกเท่าปานนี้ล่ะ รถไถพ่อลูกอ่อน นายฟ้าขี่แล้วก็นายต้นกล้าขี่ พ่อไถไฮ่ก็นอนตอกตอนตอกตอนอยู่เทิงอู่ เบิ่งติล่ะพ่อแม่พี่น้อง ลังกุญแจเป็นตาอุ่นใจเขาบ่คะนี่ เอาโบกตัวเดียวแล้วว่ะ ตาอุ่นใจคักบ่ ลังกุญแจก็ได้ ไคอยู่พ่อแม่พี่น้อง ฝนเซาตกให้เป็นช่วงเป็นช่วงเนาะค่ะเนาะ มื้อคืนเบิดคืนค่ะ ตอนเช้านี่ก็แฮงอยู่ มื้อเช้าก็ได้ ตี 4 ตี 5 ก็แฮงอยู่เนาะค่ะเนาะ ตกได้ตกดี ฤดูฝนหน้าฝนเนาะค่ะเนาะ แม่บ้านก็ขอให้ทุกคนรักษาสุขภาพด้วยนะคะ นายกล้าไปเลี้ยงควายเนาะค่ะเนาะ เบิ่งสภาพรถพ่อแม่พี่น้อง สภาพ ถ้าบ่ม้างวันเสาร์อาทิตย์ก็บ่มี ลูกมือซอยค่ะ ก็เลยได้ม้างวันเสาร์อาทิตย์นี่ล่ะ เทิงฝนรินเทิงจืนพ่อแม่พี่น้อง นั่นเด้ เทิงโต๊ะอันเด้ แม่นเบิดนั่นล่ะ อู้ ไม่เหรอ น็อตนอกต่างหาก น็อตเครื่องต่างหาก เห็นเป็นสภาพจังซี่ก็แข็งแรงอยู่เด้พ่อแม่พี่น้อง รถย่าเฒ่าก็ได้ ยังแรงอยู่ค่ะ เอานิ้วบอก เออ เอาได้สี่ตัว ระวังเด้อ เขาดิ เขาก็บอก อ๋อ ที่ไหนเนี่ย โอ้ ปลากันเนี่ยเนี่ย ไปออกทางพุ้น เอาตัวนี้คือขันออก แม่นบ่ เออ โอ้ มันออกทางพุ้นแม่นบ่ ออกทางนี้ ทางตัวนี้มันขันออก เขาเอง เขาอะ บ่รู้เนาะ มันบ่เข้าบ่ออกเลยเนี่ย มันหวานมากเลย ลองขันทางพุ้นเบิ่ง ขันทางพุ้นนี่ โอ้ย ขันเข้าอยู่มัน เป็นหยังลงสนวะ โอ้ย จ้า เดี๋ยวแล้วมันโตมันจับตัวอยู่ สูตรปากแล้วดิ ขันน็อตขาด คือหมุนบ่ไปติ ที่แท้หมุนบ่ถูกทางติ น็อตขาดติ เร็ว เออ เดี๋ยวโยกก็แก๊กก็แก๊ก ขันไปขันมาน็อตขาดติ ที่แท้บ่ถูกข้าง ระวังเด้อ ค่อยเด้อ ค่อยๆ เป็น ค่อยๆ ไป ตอนนี้น็อตนอกนะ ใส่ ตัวนั้นดิ นิ้วพังแล้วบ่ พังแล้ว เสียพร้อม เสียพร้อม หาบ่เห็นอีก เสีย ซื้อไว้ โอ้ มาแล้วติ ผู้เลี้ยงควาย ได้บ่ มาขันมันอีกก็ได้ ครับ ล่ามไว้ไสล่ะควาย ล่ามดีบ่ อันนี้ออก เก๋ากึก ดึกดำบรรพ์ น็อตจับปั๊ม น็อตอยู่เนี่ย หมุนตามนี่ตรงเนี้ย สอง พอดีต่อขึ้นได้เลยเนาะ เออ ต่อขึ้นเลย เดี๋ยว เดี๋ยว ถอดถ้าเบอร์ 10 ถอดตัวนี้ออกก่อน มันสิมีตัวล็อกแกนข้างใน ไป โอ้ คือเก่าบ่ 14 บาท 14 แถวผ่าน 14 อันนี้กล้องนะ ญี่ปุ่นละ 14 เหลี่ยมๆ งู 13 ว่ะ 13 น็อตแปด อันนี้ไม่ได้น็อตแปดหรอก น็อตยัง 22 เสร็จแล้วเนาะจ้าเนาะ จังรอลุ้นตอนต่อไปว่า ม้างออกแล้ว ตอนประกอบแม่บ้านสิมาถ่ายให้เบิ่งใหม่เด้อค่ะเด้อ มื้อนี้ม้างรถออกก่อนนะคะ ม้างเครื่องออกก่อน เพราะว่าน้ำเข้ากองพ่อแม่พี่น้อง ก็สิได้ม้าง สตาร์ทบ่ติดเนาะค่ะเนาะ น้ำเข้ากอง สตาร์ทไม่ติด ก็เลยได้พากันได้ม้าง ซ่อมใหม่พ่อแม่พี่น้อง อาบน้ำทาแป้งให้เพิ่นใหม่ก่อน เฮาครอบครัวอีสานนอนนา กราบขอบคุณพ่อแม่พี่น้องทุกๆคนเด้อค่ะเด้อ ที่มาเป็นกำลังแรงใจพวกเฮาตลอดมาเนาะค่ะเนาะ คลิปนี้แม่บ้านก็สิขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนนะคะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะเนาะ พวกเฮาครอบครัวอีสานนอนนาก็ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆรวยๆกันทุกผู้ทุกคนเด้อค่ะเด้อ มื้อนี้แม่บ้านก็สิกล่าวคำว่าสวัสดีค่ะ สวัสดีครับ ครับ บ๊ายบาย บ๊ายบาย